బలేతులు కల్పుగా ముర్గులు ఎనిమల్స్. ఆనే ఆనే. ఎలి ఎలి. పెర్గుడే పెర్గుడే. గోనే గోనే. ఎర్మే ఎర్మే. బోరి బోరి. పెత్త పెత్త. కాటి కాటి. ఒంటె ఒంటె. కత్తె కత్తె. కుదురె కుదురె. కప్పె కప్పె. మంగే మంగే. ముజ్జు ముజ్జు. కరడి కరడి. హిమకరడి హిమకరడి. కురి కురి. పిలి పిలి. సింహ సింహ. చిట్టపిలి చిట్టపిలి. ఉరె ఉరె. తోళ తోళ. కుదికే కుదికే. ಕತ್ತೆಕಿರುಬೆ ಕತ್ತೆಕಿರುಬೆ. ಕುದಿಕೆ ಕುದಿಕೆ. ನಾಯಿ ನಾಯಿ. ಪುಚ್ಚೆ ಪುಚ್ಚೆ. ಏಡು ಏಡು. ಮುಗೇರ್ ಮುಯೇರ್. ಮೇರ್. ಪಂಜಿ ಪಂಜಿ. ಕನೆಪಂಜಿ ಮುಳ್ಳು ಪಂಜಿ. ಏಯ್ಪಂಜಿ. ಅಲಂಕ್ ಅಲಂಕ್. ಮುಂಗುಲಿ ಮುಂಗುಲಿ. ಉಚ್ಚು ಉಚ್ಚು. ಮುದಲೆ ಮುದಲೆ. ಪಲ್ಲಿ ಪಲ್ಲಿ. ಓಂತಿ ಓಂತಿ. ಏಮೆ ಏಮೆ. ಚನಿಲ್ ಚನಿಲ್. ಥ್ಯಾಂಕ್ ಯು. ಚಾನೆಲ್ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮನ್ಪುಲಿ, ಶೇರ್ ಮನ್ಪುಲಿ. ಸೊಲ್ಮೇಲು.